ދޮންފަނުގަ މުޒާހަރާއަށް ނިކުމެ ތިބި މީހުން ގޮވަމުން އަންނަނީ ދޮންފަނު ބިން ހިއްކަން ނޭދޭ ކަމަށް އެރަށު އެއްވެސް މީހަކު ބުނެފައެއް ނުވާ ކަމަށް. އަދި ދޮންފަނު ކައުންސިލް އިދާރާ ކައިރިއަށް އެއްވި މީހުން ގޮވަމުން އަންނަނީ ރައީސްގެ ނިންމެވުން ބަދަލުކުރުމަށް. ހަމައެއާއެކު ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު އެކްސްގައި ކުރެއްވި ޕޯސްޓެއްގައި ވިދާޅުވީ، އެމަނިކުފާނު ރަށްރަށަށް ވެވަޑައިގަންނަވާ ވައުދުތަކަކީ އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ކަންކަން ކަމަށް. ހަމައެއާއެކު ރަށެއްގެ ރައްޔިތުން ބޭނުން ނުވާ ކަމެއް ކޮށްދިނުމަށް ވައުދު ނުވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި އެމަނިކުފާނު އަބަދުވެސް މަސައްކަތް ކުރާނީ ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ކުރުމަށް ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދޮންފަނުގެ ރައްޔިތުންގެ އެދުމުގެ މަތިން އެރަށުގައި ބިން ހިއްކުމުގެ މަޝްރޫއެއް ހިންގަން ވައުދުވި ވާހަކަ ރައީސް ވަނީ ދަންނަވާފަ. އަދި އެ ވައުދު ފުއްދުމަށް އެގްރިމެންޓެއްގައި ސޮއިކުރި ނަމަވެސް، ރައްޔިތުން އެކަން މިހާރު ބޭނުން ނުވާ ކަމަށް ރައީސަށް ރައްޔިތުންގެ ފަރާތުން މައުލޫމާތު ލިބިފައި ވާތީ، އެރަށުގެ ބިން ހިއްކަން ސަރުކާރުން ކުރިއަށް ނުގެންދާނެ ވާހަކަ ރައީސް ވަނީ ދަންނަވާފަ. ރައީސްގެ އެ ނިންމުމާ ގުޅިގެން އެރަށުގެ ރައްޔިތުން މިއަދު ވަނީ މުޒާހަރާ ކުރަން ފަށާފަ. އަދި ރައީސްގެ ޕޯސްޓް ރީޕޯސްޓް ކުރައްވަމުން ކޮންސްޓްރަކްޝަން މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވިދާޅުވީ، އެރަށުގެ ބިން ހިއްކުން ކުރިއަށް ނުގެންދިޔަ ނަމަވެސް، ބަނދަރުގެ މައްސަލަ ހައްލުކުރުމާއި، ގޮނޑުދޮށް ހިމާޔަތްކުރުން ސަރުކާރުން ކުރިއަށް ގެންދާނެ ކަމަށް. ދޮންފަނުގަ ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ހޯދަން އެރަށުގެ ބިން ހިއްކަން ސަރުކާރުން ނިންމުމަށްފަހު، ބަދަލުގެންނަން ޖެހުނީ ދޮންފަނުގެ ބިން ހިއްކައިފި ނަމަ، އެރަށަށް ޖެހިގެން އޮންނަ ހަނިފަރުގެ ސަރަހައްދަށް ވަރަށް ބޮޑަށް ގެއްލުން ވާނެ ކަމަށް ބެލެވޭތީ، ތިމާވެށި ހިމާޔަތްކުރަން މަސައްކަތްކުރާ ގިނަ ބަޔަކުވެސް އެކަން ނުކުރަން ގޮވާލަމުން ދާތީ. މި މަޝްރޫއު ހުއްޓާލުމަށް ގޮވާލާ 500ށް ވުރެ ގިނަ މީހުން މިވަނީ ޕެޓިޝަނެއްގައި ސޮއިކޮށްފަ. ބާ ގޮއިދޫ ފަރުގައި ހެދިފައިވާ ބޮޑެތި ގަދީމީ މުރަކަތަކަކީ އާދަޔާ ހިލާފު މުރަކަތަކެއް. އެއިން ބައެއް މުރަކަތަކަކީ އެތައް ސަތޭކަ އަހަރު ވެފައިވާ މުރަކަތަކެއް. ބައެއް މުރަކަތަކަށް 300 ނުވަތަ 500 އަހަރު ވެފައިވާ ކަމަށް ވެސް ދިރާސާތަކުން ދައްކާ. ޔުނެސްކޯ ބަޔޮސްފިއާ ރިޒާވެއްގެ ގޮތުގައި ކަނޑައަޅާފައިވާ ބާ އަތޮޅުގެ ހަނިފަރު ސަރަހައްދުގެ ވެލާ ކަހަނބު ބިސްއަޅާ ތަންތަނާއި، ކިރުދޫންޏާއި ކުރަނގި އަދި މާރަގަ ނިދަން އަރާ ތަންތަން ވެސް ހުރޭ. އަދި ގުދުރަތީ މާހައުލެއް މިހާ މުއްސަދި ސަރަހައްދަކަށް ވާތީ އެތަނަކީ ރާއްޖެ އަންނަ ޓޫރިސްޓުންގެ މެދު ވަރަށް މަގުބޫލު ތަނެއް. އެ ސަރަހައްދުގެ ފީނަން ކޮންމެ ދުވަހަކު އެތައް ބަޔަކު ދޭ.